މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ޑިވެލޮޕްމަންޓް ބެންކް އޮފް މޯލްޑިވްސްއަށް ގިނަ އަދަދެއްގެ މެނޭޖަރުން ހޯދަން އިއުލާން ކުރުން. ވަގު ޓެލެގްރެފިކް ޓްރާންސްފާ ފޮނުވައިގެން ބޭރުގެ ކުންފުނިތަކުން ވިޔަފާރިކުރި މައްސަލާގަ ދައުލަތުން ގިނަ ދައުވާތަކެއް އުފުލާފަ ހުސެން ޝިފާއުގެ މައްޗަށް މަނީ ލޯންޑްރިންގެ ހަތް ދައުވާއެއްވެސް ސާބިތުވާ ކަމަށް ކޯޓުން މިއަދު ކަނޑައެޅުން. އެމްޕީއެލް ބަނދަރުގަ ހުއްޓާ ވަގަށް ނެގި ސިނގިރޭޓް ކޮންޓޭނަރގެ މައްސަލާގަ ހައްޔަރުކުރި ދެ ވިޔަފާރިވެރިން ކަމަށްވާ ލޮޓަސްގެ ވެރިޔާ އަޙްމަދު އާރިފްއާ އެޕޯލޯ ހޯލްޑިންގްސްގެ ވެރިޔާ މުޙައްމަދު ވަހީދުގެ މައްޗަށް ކުށް ސާބިތުވެއްޖެ ނަމަ އަންނާނެ އެންމެ ބޮޑު އަދަބަކީ 12 އަހަރުގެ ޖަލު ހުކުމެއް ކަމަށް ބެލެވުން. މީގެ އިތުރުން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ އިންޓާނަލް އޮޑިޓް އަދި ރިސްކް މެނޭޖްމަންޓް ފަންކްޝަން ހަރުދަނާކުރުމަށް ޕީސީބީން އެންގި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.